여우 아저씨 고마워요. 여우 꼬리는 좋은 꼬리예요. 보송보송 폭신폭신 자랑스러운 꼬리예요. 하지만 좀 곤란할 때도 있어요. 부슬부슬 축축 부슬부슬 축축 비에 젖으면 꼬리가 무거워져요. 아주 무거워져요. 비에 젖어 무거운 꼬리는 차가웠어요. 그래서 물을 꼭 짜야 했어요. 여우가 난로 앞에서 젖은 꼬리를 조용히 말리고 있을 때예요. 똑똑똑 누군가 문을 두드렸어요. 안녕하세요. 아니, 들쥐 어머니 웬일이세요? 부탁이 있어서요. 아이들을 잠깐만 돌봐주세요. 시장에 금방 갔다 올게요. 아기 들쥐는 모두 7마리였어요. 모두들 엄마에게 손 흔들며 인사했어요. 안녕히 다녀오세요. 여우도 인사했어요. 안녕히 다녀오세요. 여우 아저씨 집에서 아기 들쥐들은 숨바꼭질을 했어요. 사과 바구니에도 숨고 여우 아저씨 꼬리 뒤에도 숨었어요. 여우 아저씨의 꼬리는 재미있는 놀이터예요. 미끄럼도 탈 수 있고 보송보송해서 엄마 품속 같기도 해요. 푹신푹신한 꼬리가 아주 편안해요. 아기 들쥐들은 모두 신나게 놀았어요. 잠깐 아기 들쥐들을 보세요. 너무 열심히 놀았나 봐요. 아, 졸려. 아기 들쥐들이 꾸벅거리며 바닥에 누워 자려고 했어요. 안 돼. 차가운 바닥에서 자면 감기 걸려. 잠깐만 기다려봐. 아, 이제 안심이야. 잘 자거라. 여우 아저씨의 꼬리는 참 따뜻해요. 아주 포근해요. 그래서 아기 들쥐들은 새근새근 잘 잤어요. 엄마를 기다리며 예쁜 꿈도 꾸었어요. 다녀왔습니다. 들쥐 어머니가 돌아왔어요. 여우 아저씨, 아이들을 보살펴 주어서 고마워요. 감사하는 마음으로 선물을 사왔어요. 들쥐 어머니는 따뜻한 목도리를 선물했어요. 오늘부터 여우의 자랑거리가 하나 더 늘어났어요. 빨간 목도리는 꼬리처럼 폭신폭신 보송보송해요. 빨간 목도리와 보송보송한 멋진 꼬리는 여우의 자랑거리가 되었어요.